హరే కృష్ణ. ప్రతి ఒక్కరికి పేరు పేరున మీ అందరి పాదాలకి నా కృతజ్ఞతలు వందనాలు. దయచేసి అందరూ కూడా పెద్ద మనసుతో నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా. ఈరోజు నా గురువు గారు అయిన జగతాక్ మహారాజు గారు మరియు శ్రీల ప్రభుపదుల వారు నాకు ఎంత మేర నా పలికిస్తారో నేను అంత మేర నా పలుకుతాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజన శలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః సదా మహ్యం దదాతి సుపదాంతికం. శ్రీ కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమస్తే. సప్తకాంచన గౌరంగి రాధే వృందావనేశ్వరి సదానుసుత దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యరేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమః. ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే జయపతాక స్వామినితే నమః. నమో ఆచార్య పాదాయ నితాయ కృపప్రదాయనే గౌరకటా దామదాయ నగరగ్రామచారిణి నమః. ఓం విష్ణుపదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని నమస్తే సరస్వతి దేవి గౌరవాన్ని ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాస్ అది గౌర భక్త వృంద. హరే కృష్ణ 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 హరి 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 రామ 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 హరి. 3వ స్కందము 8వ అధ్యాయం. ఇప్పటిదాకా మనం చూసింది ఏంటంటే, సో ఫస్ట్ విదురుల వారు తన రాజ్యభారాన్ని వదిలేశారు. ఎప్పుడైతే దుర్యోధనుడు అతన్ని అవమానించారో, మీరు పాండవులకి మీరు వారి పక్షాన్నే మాట్లాడుతున్నారు, కానీ మీరు మాత్రం ఇక్కడ జీతం మాత్రం మీరు మా యొక్క దీనిది హస్తినాపురంది మీరు తీసుకుంటున్నారు, కానీ మీరు మాత్రం సైడ్ తీసుకునేది మాత్రం పాండవులకి తీసుకుంటున్నారు. మీరు ఈ వృత్తికి మీరు సరిపోరు అని అతన్ని అవమానించినప్పుడు విదురుల వారు తన దండం ఏదైతే మంత్రి పట్టుకోవాలో ఆ దండాన్ని ఆ రాజ్యానికి అప్పజెప్పేసి అతను వెళ్ళిపోతారు తీర్థయాత్రలకి. సో వచ్చిన తర్వాత ఉద్ధవుల వారిని కలుస్తారు. ఉద్ధవుల వారిని చాలా చాలా ప్రేమతోని ఆప్యాయతతోని పలకరిస్తారు. ఎలా ఉన్నారు కృష్ణుడు మరియు తన తండ్రి గారు తన తాతగారు మిగతా యదువంశస్థులు ఎలా ఉన్నారు అంతా కూడా చాలా ప్రేమపూర్వకంగా అతను చెప్తారు. ఉద్ధవుల వారు చెప్తారు, కృష్ణుడు ఇప్పుడు మనతో పాటు లేరు, తన ధామానికి అతను వెళ్ళిపోయారు అని. అట్ ది సేమ్ టైం మళ్ళీ చెప్తారు, భౌతికవాదులే ఈ రకంగా భగవంతుడు శరీరం విడిచిపెట్టేశారు అని అనుకుంటారు, కానీ భగవంతుడు ఎప్పుడు అలా చేయలేరు. అతను ఈ లోకానికి వస్తారు, ఈ లోకంలో లేనప్పుడు ఆయన వేరే లోకంలో ఎక్కడో దగ్గర ఉంటారు ఆయన. అంతేగాని ఆయన మనలాగా ఆయనకి శరీరం వేరే, స్థూల శరీరం వేరే, సూక్ష్మ శరీరం వేరే, ఆత్మ వేరే కాదు, అంతా కూడా ఒకటే. అతను ఒక్కొక్కసారి ఒక్కొక్క లోకాల్లో ఉంటారు అని చెప్పని ఈ రకంగా అతనికి చెప్తారు. దాని తర్వాత అతన్ని మెచ్చుకుంటారు, ప్లస్ అతనికి సజెషన్ ఇస్తారు, మీరు మైత్రేయ ఋషిని కలవండి అని. సో మైత్రేయ ఋషిని కలవడం అనేది జరుగుతుంది. సో ఈ రకంగా మైత్రేయ మునికి మరియు ఇతనికి వ్యాస మహర్షికి ఇద్దరికి కూడా ఒకలే గురువు పరాశరముని. పరాశరముని ఎవరు అంటే వ్యాస మహర్షి తండ్రి గారు. సో అతని దగ్గరికి వెళ్ళి నేర్చుకొని ఉంటారు వీరిద్దరు కూడా విద్య. కాబట్టి ఒక రకంగా మైత్రేయ ఋషి అతను వ్యాస మహర్షికి ఈక్వలెంట్ స్థాయిలో ఉన్నవారు. అండ్ అతన్ని కొన్ని శ్లోకాల్లోని భగవాన్ అని కూడా పిలువబడుతుంది. ఎందుకు అని అంటే అతను ఎంత గొప్ప ఋషి అని అంటే అతను కేవలం ఈ ప్రీచింగ్ కోసం అని ఇతరులకి ఈ హరే కృష్ణ మహామంత్రాన్ని మరియు కృష్ణుని యొక్క లీలల గురించి భగవత్ తత్వం గురించి నేర్పించే వాళ్ళు చాలా మంది ఉన్నారు. నిజమైన జ్ఞానులు కూడా ఉంటారు కొంతమంది అందులో. కానీ వాళ్ళలో చాలా మందికి ఏంటంటే జ్ఞానం అనేది లేదు, ఊరికనే చెప్పేస్తూ ఉంటారు. కానీ కొంతమందికి జ్ఞానం ఉంటుంది, వారు నిజంగానే బోధిస్తారు. కానీ ఆ బోధించే వారిలోని జ్ఞానం ఉండే వారిలోని కూడా వారు ఏది బోధిస్తారు అని అంటే చాలా మంది బోధించేది జ్ఞానులు ఏది అని అంటే బ్రహ్మన్ గురించి, నిరాకార బ్రహ్మన్ గురించి వారు బోధిస్తారు. జ్ఞానం ఉన్నది కానీ నిరాకార బ్రహ్మన్ గురించి బోధించడం అని అంటే
అది సంపూర్ణమైన జ్ఞానం కాదు, కేవలం పాక్షికమైన జ్ఞానం. అది భక్తి మార్గంలోని పనికి రాని జ్ఞానము. నెక్స్ట్ ఇంకా కొంతమంది ఉంటారు, కానీ నిరాకార బ్రహ్మన్ని ప్రీచ్ చేసే వారి కంటే కూడా కొద్దిగా తక్కువ. బట్ వారేమంటే లోకలైజ్డ్ పరమాత్మ గురించి వారు ప్రీచ్ చేస్తారు, ప్రచారం చేస్తారు పరమాత్మ రూపం గురించి. కానీ వారు కూడా అసంపూర్ణులు. ఎందుకనంటే భగవంతుడు ఎక్కడైతే ఏ భక్తి మార్గం గురించి చెప్పారో, మనకి అనన్యమైన భక్తి గురించి చెప్పారో, ఆ మార్గంలోని ఎక్కడ కూడా మనకి కేవలం ఈ రెండిటితోనే ఆగిపోమని చెప్పలేదు. ముఖ్యమైనది ఏది అని అంటే భగవాన్ స్వరూపాన్ని ఇతరులకి చెప్పేవారు. సో అది అంత సునాయాసంగా రాదు. దానికోసమని అభ్యాసం అనేది చేయాలి. సో అభ్యాస యోగయుక్తేన సాధన భక్తి అనేది చేయాలి. సాధన భక్తి అనేది చేస్తూ ఉండి ఒక గురువుని ఆశ్రయిస్తే వారు ఫైనల్లీ వారు చేరుకుంటారు భక్తి మార్గంలోకి. సో అక్కడ ఏంటి అని అంటే వారు భగవాన్ స్వరూపాన్ని వారు కొలుస్తారు. ఏ రకంగా కొలుస్తారు? భక్తియుక్త సేవతో. సో ఇది మోస్ట్ ఇంపార్టెంట్ ఎసెన్స్ ఆఫ్ భగవద్గీత అండ్ శ్రీమద్ భాగవతం. సో ఈ రకంగా విదురుల వారు ఎన్నో ప్రశ్నలు అడిగారు, జీవకోటికి ఉపయోగపడేలాంటి ప్రశ్నలు. అట్ ది సేమ్ టైం విదురుల వారు రిక్వెస్ట్ చేశారు మైత్రేయ మునితోని, నేను ఏదైనా సరే కూడా అడగకుండా విడిచిపెట్టి ఉంటే, మీరు పెద్ద మనసుతోని, మీరు గ్రూప్ స్థానంలో ఉన్నవారు, మీరు గురువు అనేవారు సదా అందరి పట్ల జాలి కరుణ అనేది ఉంటుంది, అనుకంపం అనేది ఉంటుంది. కాబట్టి మీరు ఆ అనుకంపంతోని, ఆ జాలి హృదయంతోని, దయాభావనతోని మీరు నాకందరికీ కూడా నేను ఏదైనా అడగకుండా ఉండి మర్చిపోయి ఉన్నా, లేకపోయిందా మీకిది మాలాంటి వారికి అవసరం అని అనిపించినా, మీరు దయచేసి దాన్ని మాకందరికీ కూడా తెలియచేయండి అని అన్నారు. సో అందులోని భాగంగా అతను మైత్రేయ మునిని అనఘ అనేసి సంబోధించారు. అనఘ అంటే ఓ స్పాట్లెస్ వన్ అని, మచ్చలేని అతని యొక్క భక్తి, అతని యొక్క క్యారెక్టర్, అతని యొక్క డివోషన్ అన్నీ కూడా మచ్చలేనేటివి, చిన్న మచ్చ కూడా లేదు. సో అటువంటి శుద్ధమైన భక్తిలోని, శుద్ధ సత్వంలోని, శుద్ధ భక్తితోని ఉన్నవారు మైత్రేయ ముని అని చెప్పని ఆ రకంగా సంబోధించారు. సో ఇప్పుడు ఈ 8వ అధ్యాయంలోని మనం చూడబోతాము ఏ రకంగా అతను మైత్రేయ ముని మనకి భాగవతం, శ్రీమద్ భాగవతం గురించి చెప్తారు. శ్రీమద్ భాగవతం అంటే ఏంటి అనేది శ్రీమద్ భాగవతంలోనే చెప్తారు. మీరు ఒకవేళ అబ్జర్వ్ చేసినట్లయితే భగవద్గీతలోని కూడా భగవద్గీత గురించి చెప్పినది 4వ అధ్యాయం జ్ఞానయోగం. అదే రకంగా శ్రీమద్ భాగవతంలోని శ్రీమద్ భాగవతం గురించి, శ్రీమద్ భాగవతం యొక్క మహిమని మనకి తెలియజేస్తున్నారు మైత్రేయ ఋషి. అది కూడా విదురుల ద్వారా అడిగిన ప్రశ్నకి సమాధానం ఇస్తున్నట్టుగా. సో దీంట్లోనే ఏమున్నది? బ్రహ్మ ఏ రకంగా అతను ఆవిర్భవించారు, అతను వెతుకుతూ ఉన్నంట, ఎవరు నా తండ్రి, నన్ను ఎవరు పుట్టించారు, కమలం మాత్రమే కనిపిస్తోంది, నాకు ఈ కమలంలోని బ్రహ్మ అంటే చాలా చాలా తెలివైన వారు. సో చతుర్ముఖ బ్రహ్మ, 4 తలలు పెట్టుకొని ఉండే బ్రహ్మ, అతను ద మోస్ట్ ఇంటెలిజెంట్ పర్సన్ అతను. సో అతని తెలివితేటలకే అందటం లేదు. ఎవరు అతని ఇంతకి, ఎక్కడి నుంచి వచ్చారు, అతన్ని ఎవరు సృష్టించారు? అతను చాలా కాలం, ఒక 100 ఏళ్ళు ఆయన వెతుకుతూనే గడిపేస్తారు. అంటే మానవుల యొక్క 100 ఏళ్ళు ప్రకారంగా అతను వెతుకుతూ ఉంటారు. ఆయనకు అర్థమైపోతుంది ఆయన వెతికినా దొరకరు అని. ఎందుకనంటే భగవంతుడు మన తెలివితేటలతోని, మనకుండే శక్తి సామర్థ్యాలతోని, మనకుండే భౌతికమైన ఆలోచనలతోని మనం వెతికితే భగవంతుడు దొరకరు, అచింత్య.
సో ఈ చాప్టర్ లో మనకి తెలుస్తుంది, మానవులకే కాదు బ్రహ్మకి కూడా తన నేత్రాలతోనే తను వెతికితే దొరకదు అని. సో అంతర్ముఖమయ్యి అతను ఇంకొక 100 సంవత్సరాలు తపస్సు చేస్తారు, భగవంతుని పాద పద్మముల మీద అతను మెడిటేట్ చేస్తారు. సో 100 మానవ సంవత్సరాలు. సో ఈ రకంగా మెడిటేట్ చేసినప్పుడు అప్పుడు భగవంతుడు కనిపిస్తారు అతనికి. సో దాని గురించి మనం ఇప్పుడు చూద్దాము. ఐ థింక్ ఎన్నోది ఈరోజు? ఫస్ట్ కదా, 3వ శ్లోకం ప్రభుజీ. 3వ శ్లోకం. ఓకే ఓకే. సో నిన్న 1, 2 అయింది అయితే. అవును ప్రభుజీ. ఓకే ఓకే. So first is the great sage Maitreya said to Vidura, the royal dynasty of King Puru is worthy to serve the pure devotees because all the descendants of that family are devoted to personality of Godhead. You are also born in that family, and it is wonderful that because of your attempt, the transcendental pastimes of the Lord are becoming newer and newer every moment. Text 2. Now let me now begin speaking on the Bhagavat Purana, which was directly spoken to the great sages by the personality of Godhead for the benefit of those who are entangled in extreme miseries for the sake of very little pleasure. సో మొదటి 2 అధ్యాయాలు చాలా అద్భుతమైనటివి. మన భౌతిక లోకం గురించి చెప్పున్నారు, ఆల్రెడీ మీరు నిన్న వినేశారు. సో అబ్వియస్లీ మోహన్ రావు ప్రభు అతను చాలా గొప్ప ప్రవక్త, చాలా బాగా అతను సాధన ఉంటుంది, చాలా బాగా ఎక్స్ప్లెయిన్ కూడా చేస్తారు. వన్ ఆఫ్ ది ఎగ్జాల్టెడ్ డివోటీస్ నేను చూసిన వాళ్ళలోంచి, అండ్ యెట్ హంబుల్, చాలా నిదానంగా ఉంటారు. ఓకే. సో ఇక్కడ చెప్తున్నది మైత్రేయముని విదురుల వారిని ఇక్కడ ప్రశంసిస్తున్నారు. ఇంతకు ముందు అతను ప్రశంసించారు, సో ఇక్కడ విదురుల వారు ప్రశంసిస్తున్నారు. ఏంటి అని అంటే, పూర్వంశంలో పుట్టిన వారు మీరంతా కూడా చాలా గొప్ప భక్తులు, భగవాన్ స్వరూపాన్నే కొలిచేవారు మీరంతా కూడా. అండ్ భగవంతుణ్ణి మీరు ప్రతి శ్లోకంలోని ప్రతి పదములోని మీరు వర్ణన మీరు చాలా అద్భుతంగా ఇచ్చారు. భగవంతుణ్ణి ఉత్తమ శ్లోక అని అంటారు, అంటే చాయిసెస్ట్ ఆఫ్ ది వర్డ్స్. అంటే భగవంతుణ్ణి దేంతో పడితే దాంతో కంపేర్ చేయలేము. అసలు యాక్చువల్గా భగవంతుణ్ణి భౌతికమైన వాటితో దేంతో కంపేరే చేయలేము. కానీ నాలాంటి వాళ్ళు, మామూలు వాళ్ళకి మామూలు లోకంలోని, ఈ భౌతిక లోకంలోని అద్భుతమైనది ఏం కనిపించిందో దాన్ని బట్టే నేను అంచనా వేసుకోగలను. ఎందుకు అని అంటే, భౌతిక వాళ్ళకి, భౌతిక లోకంలో ఉండే వారికి ఏంటి అని అంటే, ఆధ్యాత్మిక లోకమైన దానికి, గోలోకానికి దాని యొక్క విశేషత, దాని అద్భుతమైనది ఏమేమి ఉన్నాయనేది తెలియదు. కాబట్టి ప్రతిదీ భౌతికమైన దృష్టికోణంలోనే చూస్తాం. సో బావిలో ఉండే కప్పకి చెప్పారు అని అంటే, ఎవరైనా బయట సముద్రం చాలా పెద్దది అంటే, మహా అయితే ఎంత పెద్దది ఉంటుంది, ఈ బావికి 10 ఇంతలు ఉంటుంది, 20 ఇంతలు ఉంటుంది, అంతేనా అన్నట్టుగా. కాబట్టి భౌతికవాదులకి అందరికీ కూడా, అంటే భౌతిక లోకంలో ఉండే వారందరికీ భౌతికమైన వాటిలోని అద్భుతమైనది ఏది ఉంటుందో, అద్భుతంగా ఉండేటిది భౌతికమైన లోకంలోని చూడడానికి పుష్పాలు. పుష్పాలకి రారాజు కమలము. సో కమలముతోని కంపేర్ చేసి చెప్తారు. అందుకోసమనే కరకమలము, చరణ కమలము, ముఖారవిందము, ఆ రకంగా కంపేర్ చేసి చెప్తారు. సో ఈ రకంగా బెస్ట్ ఆఫ్ ది చాయిసెస్ ఆఫ్ ది వర్డ్స్ భగవంతుని కోసమని ఉపయోగిస్తారు. సో ఈ రకంగా విదురుల వారు ఒక్కొక్క అక్షరాన్ని అద్భుతంగా ఎంచుకున్నారు. అండ్ నెక్స్ట్, భౌతిక లోకంలో ఉండే వారందరూ కూడా పదం పదం యద్విపదం నతేషాం, ప్రతి ఒక్కరూ కూడా విపత్తుల మధ్యనే చిక్కుకోనున్నారు. మొన్న కూడా మనం చర్చించుకున్నాము, భౌతిక లోకంలోని మనం కష్టపడేది 100% కష్టపడితే అవుట్పుట్ మనకి రిజల్ట్ వచ్చేది 2% వస్తుంది. కానీ ఆధ్యాత్మిక లోకంలోని దానికి రివర్స్, 2% మనం కష్టపడ్డామని అంటే 100% రిజల్ట్ వచ్చేస్తుంది. స్వల్పమప్యస్య ధర్మస్య త్రాయతే మాతో భయాత్. ఇప్పుడు మనం థర్డ్ టెక్స్ట్ చూడబోతాము. Some time ago, being inquisitive to know, Sanat Kumara, the chief of boy saints, accompanied by great sages, inquired exactly like you about the truth regarding
Vasudeva, the supreme from Lord Sankarshana, who is seated at the bottom of the universe. So, Asinam Urvyam Bhagavantam Adyam Sankarshanam Devam Akunta Sattvam Vivitsaswas Tattvamatah Parasya Kumara Mukhya Munayo Anya Prichan. So, ఈ రకంగా ఇంతకు ముందు కూడా ఇదే ప్రశ్నని సనత్ కుమారుల వారు అతను అడిగారు. ఎవరిని అంటే సంకర్షణుణ్ణి, అనంతాని. సో అతను మొదటి ఎక్స్పాన్షన్, కృష్ణుని యొక్క మొదటి ఎక్స్పాన్షన్. సో ఎవరి గురించి అడిగారు? వాసుదేవుల వారి గురించి, దేవాది దేవుడైన వాసుదేవుడి గురించి అడిగారు. సో ఆ అనంతుల వారు, సంకర్షణుల వారు ఎక్కడ ఉంటారు అని అంటే, అన్నిటికంటే అధమలోకం కంటే కూడా అక్కడ కిందనుంటారు, పాతాళ లోకం కంటే కూడా కిందనుంటారు అని. పర్పట్ బై శ్రీల ప్రభుపాద్, జై శ్రీల ప్రభుపాద్. This is in clarification of the statement that the Lord spoke directly on Srimad Bhagavatam, when and unto whom the Bhagavatam was spoken is explained herewith. Questions similar to those put forward by Vidura were asked by great sages like Sanat Kumara and Lord Sankarshana. The plenary expansion of Supreme Lord Vasudeva answered them. సో ఇక్కడ విదురుల వారు అడిగిన ప్రశ్నలన్నీ కూడా అద్భుతమైన ప్రశ్నలు. ఇది సమంజసమైన ప్రశ్నలు, అడగవలసిన ప్రశ్నలు, లోక కళ్యాణ నిమిత్తం అడిగే ప్రశ్నలు ఇవన్నీ. ఇది జ్ఞానాన్ని తెలుసుకునే దానికోసమని కూడా అడిగే ప్రశ్నలు. సో అన్ని రకాలుగా లోకానికి అన్నిటికీ కూడా శ్రేయం చేకూర్చేలాంటి ప్రశ్నలు. దీన్ని పెదప ఇదే రకమైన ప్రశ్నలని సనత్ కుమారుల వారు కూడా అడిగారు అని చెప్తున్నారు. ఎవరిని అడిగారు అని అంటే సంకర్షణ వారిని అడిగారు. కాబట్టి మీరు అడిగే ప్రశ్నలన్నీ కూడా సమ్మతమైన ప్రశ్నలే అడుగుతున్నారు, అద్భుతమైన ప్రశ్నలే అడుగుతున్నారు. త్వమేవ ధిష్ణ్యం బహుమానయంతన్ యద్వా సుదేవద్భిదం ఆమానాతి ప్రత్యఘృతాక్షం భుజాకోశమీశ దన్మీలయంత విబుధోదయాత్. Translation: At that time, Lord Sankarshana was meditating upon his Supreme Lord. When they learned esteem as Lord Vasudeva, whom they learned esteem as Lord Vasudeva, but for the sake of advancement of the great learned sages, he slightly opened his lotus eyes and began to speak. Hari bol. So సంకర్షణల వారు అతనికి కృష్ణుడికి మధ్యన వ్యత్యాసం లేదు. సంకర్షణల వారంటే బలరాముల వారు. అతను ఇంకా కృష్ణుడికి మధ్యన వ్యత్యాసమైనదే లేదు. అటువంటి గొప్ప దేవాది దేవుడి యొక్క అంశ అతను. కానీ అతను కూడా ఏం చేస్తున్నారు అని అంటే, భగవంతుని పాద పద్మముల మీద ధ్యానం పెట్టుకొని భగవంతుణ్ణి తలుచుకుంటున్నారు. ఇక్కడ చూడండి, భగవంతుణ్ణి తలుచుకుంటున్నారు అనేసని రాయటం లేదు. అట్ దట్ టైమ్ లార్డ్ సంకర్షణ వాజ్ మెడిటేటింగ్ అపాన్ హిజ్ సుప్రీం లార్డ్. అతని యొక్క భగవంతుడిని, అతని యొక్క భగవంతుడు వేరే, మన యొక్క భగవంతుడు వేరే, వేరే వారి యొక్క భగవంతుడు వేరే, అట్లా ఉండదు. అందరికీ భగవంతుడు ఒక్కలే. కానీ ఇది ఏంటి అని అంటే, భక్తికి అన్నిటికంటే ఉచ్చమైన స్థితి ఏది అని అంటే నా యొక్క అని. అందుకోసం మీరు చూడండి, మామూలుగా కొన్ని ఊర్లకి వాళ్ళు ఓన్ చేసుకోవాలి అనే దానికోసమని అంచి ముంబై అంటే నా యొక్క ముంబై, నమ్మ బెంగళూరు అంటే నా యొక్క బెంగళూరు అన్నట్టుగా ఆ రకంగా పేర్లు పెట్టారు. ఎందుకనంటే సెన్స్ ఆఫ్ ఓనర్షిప్ అనేది వస్తుంది అని.
అండ్ అట్ ది సేమ్ టైం మామూలుగా మీరు చూడండి, పిల్లలు కూడా ఏంటి అని అంటే కొట్లాడుకుంటూ ఉంటారు. ఇద్దరు పిల్లలు ఉన్నారంటే నా డాడీ అంటే లేదు నా డాడీ, నా మమ్మీ అంటే లేదు నా మమ్మీ అని. ఈవెన్ ప్రేమికులు కూడా ఎలా ఉంటారు అని అంటే నువ్వు కేవలం నా దానివి అన్నట్టుగా ఉంటారు వారు. ఎందుకు అని అంటే వారికి అంత ప్రేమ ఉంటుంది అని చెప్పుకుంటారు. బట్ యాక్చువల్ గా భౌతిక లోకంలోని తల్లి తండ్రి పిల్లలు వాళ్ళ ప్రేమ, అక్కా చెల్లెలు వాళ్ళ ప్రేమ కాకుండా బయట మిగతాదంతా కూడా కామం మాత్రమే. కానీ ఎప్పుడైతే భగవంతుడి విషయం వస్తుందో ఆ స్వార్థం అనేది ఉండాలి. భగవంతుని భక్తి విషయంలోనే మాత్రం స్వార్థం ఉండాలి. భౌతికమైన విషయంలోని మనకి స్వార్థం ఉండకూడదు, కానీ భగవంతుని భక్తి విషయంలోనే మాత్రం స్వార్థం అనేది లేకపోతే భక్తి అనేది రాదు. అందుకోసమే సంకర్షణల వారు ఎవరి మీద అతను ధ్యానం చేస్తున్నారు, కేంద్రీకృతం చేశారు అని అంటే అతని యొక్క నాథుడి మీద. ఎవరినైతే అందరూ వాసుదేవ, దేవాది దేవుడైన వాసుదేవుడు అని ఎవరినైతే అందరూ పిలుస్తారో ఆ రకంగా ఉండే అతని నాథుడు అని అంటున్నారు. కాబట్టి ఎప్పుడైనా సరే కూడా భక్తి అనేది చేసుకోవాలంటే ఎవరికైనా సరే కూడా ఈ స్వార్థం ఉండాలి. నాకు ఈ రోజే కావాలి, ఈ జన్మలోనే కావాలి నాకు భగవంతుని యొక్క పాదాలు. ఎవరు ఆ భగవంతుడు? నా ప్రాణనాథుడు, నా కృష్ణుడు, నా వాసుదేవుడు, నా గోవిందుడు అనేసని. ఆ రకంగా తాపత్రయం అనేది భగవంతుని పాద పద్మముల మీద ఉండాలి. 5వ శ్లోకం. స్వర్గ్యున్యుదార్దై స్వజటాకలాపైః స్పృశ్యాంతశ్చరణోపధానం పద్యం యదర్చంతయ విరజాకన్యాః సప్రేమనానా బలిభిర్వరార్థాః. Translation: the sages came from the highest planet down to the lowest region through the water of the Ganges, and therefore the hair on their heads was wet. They touched the lotus feet of the Lord, which are worshipped with various paraphernalia by the daughters of Serpent King when they desire good husbands. Translation: the sages came from the highest planets down to the lower region through the water of the Ganges, and therefore the hair on their heads was wet. They touched the lotus feet of the Lord, which are worshipped with various paraphernalia by the daughters of Serpent King when they desire good husbands. So 5వ స్కందంలో అనుకుంటాను ఉన్నది. సో సర్పరాజు యొక్క పుత్రికలు వారికి సరైన వరుడు కావాలి అని అనంత శేష యొక్క పాదపద్మములకి పూజలు చేస్తారు. సో ఇక్కడ కూడా సనక సనందాదులు వారు ఉండేది మహర్లోకం అనుకుంటాను. సో అక్కడి నుంచి వారు గంగా నది అనేది ముల్లోకాల్లోనే ప్రవహిస్తూ ఉంటుంది. సో ఆ గంగా నదిలోని వారు అక్కడ మునక వేసి మళ్ళీ ఇక్కడికి వచ్చారు. టైం చెప్పలేదు ఎంత టైంలోని వారు ట్రావెల్ చేశారని, బట్ వారికి ఆ శక్తులు సామర్థ్యాలు ఉన్నాయి. ఒక దగ్గర వారు మునక వేయంగానే ఆ నీళ్ల ప్రవాహంతో వారు ఇక్కడికి వచ్చేసి వారు పాతాళలోకం కంటే కూడా కింద నుండే ఆ అనంతుని ఆ సంకర్షణుల వారి పాదాల దగ్గరికి చేరుకున్నారంట. వారు ఆ పాద పద్మములని వారు పూజించారంట. పర్ఫర్డ్ బై శ్రీల ప్రభుపాద్. జై శ్రీల ప్రభుపాద్. The Ganges water flows directly from the lotus feet of Vishnu, and its course runs from the highest planet of the universe down to the lowest. The sages came down from Satyaloka. Okay, ఇక్కడ ఇచ్చేశారు, మహర్లోక కాదు, సత్యలోక. సో సత్యలోకంలోని ఉండే సనక సనందాదులు కుమారులు. సో వారు కుమారుల దీని నుంచే వచ్చింది కుమార సాంప్రదాయం.
సో సత్యలోకంలో ఉన్నారు. బై టేకింగ్ ది అడ్వాంటేజ్ ఆఫ్ ఫ్లోయింగ్ వాటర్, ఎ ప్రాసెస్ ఆఫ్ ట్రాన్స్పోర్టేషన్ మేడ్ పాసిబుల్ బై ది పవర్ ఆఫ్ మిస్టిక్ యోగా. సో అష్టసిద్ధులు అనేది భక్తి మార్గంలో ఉన్న వారికి అష్టసిద్ధులు అనేది ఈజీగా లభించేస్తాయి. సో వీరు గొప్ప భక్తులు, వీరికి అష్టసిద్ధులు అనిమ లఘుమ అవంతా కూడా సహజంగానే వచ్చేసినటివి. కాబట్టి మీరేంటి అంటే ఈ శక్తులు ఉన్నవారు ఈ రకంగా వారిని వారే ట్రాన్స్పోర్ట్ చేసుకోవచ్చు నది ద్వారా. అది కూడా ఏదో ఒక నది కాదు, గంగా నది ద్వారా. If a river flows thousands and thousands of miles, a perfect yogi can at once transport himself from one place to another simply by dipping in its water. Okay, ఇక్కడ టైం కూడా చెప్పేశారు. కొన్ని వేల వేల మైళ్ళు దూరం ఉన్నా సరే కూడా క్షణిక కాలంలోనే వారు ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్ కి చేరుకోగలరు అని అన్నారు. The Ganges is the only celestial river which flows throughout the universe. The great sages travel all over the universe via this sacred river. అద్భుతమైనది. గంగా నది అనేది సహజంగానే చాలా అద్భుతమైన నది. గంగా భాషాం నకలు బుద్బుదా పేని పంఖే బ్రహ్మ ద్రవతే అపగచ్చతి నీర ధర్మై. నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లోని ఉపదేశామృతంలోని మనకి చెప్పున్నారు. ఒక భక్తుడు ఎలా ఉన్నారు, వారి వేషభూష ఎలా ఉంటుంది అనే దాన్ని బట్టి మీరు డిసైడ్ చేయొద్దు వారు ఉత్తములా అధములా అని. భక్తులు ఎవరైనా సరే కూడా ఉత్తములే. ఏ రకంగా అంటే గంగా నదిలోని ఎంత బుడగలు ఆ రకంగా నురగలాగా వచ్చినా సరే కూడా వర్షాకాలంలోని బురదగా అయిపోతుంది, నురగ వస్తూ ఉంటుంది. ఏది ఎలా ఉన్నా సరే కూడా గంగా నది అతి పవిత్రమైనది. గంగా నది పవిత్రతని ఎవరు ప్రశ్నించేదానికే లేదు. ఎందుకు అంటే గంగా నది వచ్చేది భగవంతుని యొక్క పాద పద్మముల నుంచి వస్తుంది. భగవద్గీత వచ్చేది భగవంతుని యొక్క ముఖారవిందం నుంచి అతను పలికినప్పుడు శబ్ద రూపంలోని వచ్చింది భగవద్గీత. అబ్సల్యూట్ ప్లాట్ఫామ్ లోని రెండూ ఒకటే. యాక్చువల్ ప్లాట్ఫామ్ లో చెప్పాలి అని అంటే స్పిరిచువల్ ప్లాట్ఫామ్ లోని మనకి భగవద్గీత స్టిల్ బెటర్. ఎందుకంటే గంగా నది అందరికీ దొరకపోవచ్చు, కానీ భగవద్గీత మాత్రం అందరూ ఆస్వాదించవచ్చు. ఎక్కడున్నా కూడా ఆస్వాదించవచ్చు, ఎటువంటి పరిస్థితుల్లో ఉన్నా ఆస్వాదించవచ్చు. అందుకోసం ఆది శంకరాచార్యులు వారు చెప్పారు, ఏం చెప్పారు మనకి? భగవద్గీత కించిదతీత గంగా జలలమ కనికా పీత్వా సకృదపీయేన మురారి సమార్చ క్రియతే తస్య యమేన చర్చ. సో ఈ రకంగా ఎవరైతే కొద్దిపాటు భగవద్గీత ప్రతిరోజు చదువుతూ ఉంటారో, కొద్దిపాటు గంగా నీళ్ళని ఆస్వాదిస్తారో, వారికి అసలు ఈ యమగంకరులతోని వారికి చర్చ అనేదే ఉండదు. వారు అసలు యమకింకరులు దరిదాపుల్లో కూడా రాలేరు. సో ఈ రకంగా ఆ అద్భుతమైన భగవంతుని యొక్క పాదాల నుంచి వచ్చిన ఆ గంగా నీళ్ళని, ఏ గంగా నది నీళ్ల ఉద్రిక్తతని తట్టుకునే దానికోసమని పరమశివుడు తన జటాజూటాల్లోని భగవంతుని యొక్క పాదాల నుంచి వచ్చేదాన్ని శివుడు తన జటాజూటాల్లోని శిరస్సు మీద దాన్ని ధరించారు. అందుకోసమే గంగాధర అని అంటారు శివుడిని. ఆ శివుడు ఎంత గొప్పవారనంటే వైష్ణవానాం యథాశంభో, అతనికి పేరుకు తగినట్టుగానే ఆ పరమశివుడు పరమ భక్తుడు. అటువంటి వారి శివుని యొక్క పాద పద్మముల నుంచి కొద్దిపాటు ధూళి నాలాంటి వారి నెత్తి మీద జల్లుకున్నా సరే కూడా చాలు. భక్తి అనేది కిలోల లెక్కలో కాదు, టన్నుల లెక్కలో వచ్చేస్తుంది. ఎందుకు అనంటే అతను భగవంతుని పాదాల నుంచి వచ్చిన దాన్ని అతని జటాజూటాల్లో నుంచి అతను పంపించారు. సో అంత గొప్ప భక్తులు ఒక్క అవకాశాన్ని కూడా వదులుకోవటం లేదు. భగవంతుని పాదపద్మములు విడిచిపెట్టే దానికోసమనే అసలు విడిచిపెట్టనీయకుండా ఉండేలాగా ప్లాన్స్ చేస్తున్నారు. భగవంతుడు కూడా అటువంటి వారి ప్లాన్స్ ని సాకారం చేస్తున్నారు. సో ఆ గంగా నది నీళ్ళల్లో నుంచి కనక సనందాదులు వచ్చారు. వారి కురులు ఇంకా కూడా తడిగానే ఉన్నాయి. ఎందుకనంటే ఆ గంగా నది యొక్క పవిత్రమైన జలం వారి కురుల్ని తాకింది. భగవంతుడి పాద పద్మముల నుంచి వచ్చింది కాబట్టి ఫస్ట్ ఆఫ్ ఆల్ గంగా నదే పవిత్రం. అండ్ అది కాకుండా భగవంతుని పాద పద్మముల నుంచి వచ్చింది కాబట్టి అతి పవిత్రం.
ఇంకా ఎప్పుడైతే పరమని శివుని జటాజూటాల్లో నుంచి తగులుకుంటూ వచ్చిందో ఆ గంగా నది అతి పవిత్రమైనది అయిపోయింది. ఎప్పుడైతే ఇటువంటి సనక సనందాదులు లాంటి గొప్ప గొప్ప ఋషులు మునులు వారందరూ ఆ హోలీ రివర్ లోని గంగా నది స్నానం ఆచరించారో వారి యొక్క పాదధూళి, వారి శరీరం యొక్క ధూళి కూడా గంగా నదితో పాటు కలిసింది. కాబట్టి ద మోస్ట్ పవిత్రమైనది ఎక్కడైనా నీరు అంటూ ఉన్నది అని అంటే రెండు. ఒకటి గంగా నది, రెండోది రాధాకుండ్. సో రాధాకుండ్ అనేది ఈ లోకమే కాదు అన్ని లోకాల్లోకి అతి ఉత్తమమైనది అని చెప్పనన్నారు నెక్స్ట్ ఆఫ్ ఇన్స్ట్రక్షన్ ప్రకారంగా. వైకుంఠ జనితో వరా మధుపురి తత్ర పిరత ఉత్తమ బృంద అరణ్య ఉదరపాని దమనాత్ తత్రపి గోవర్ధన రాధాకుండం ఇహపి గోకులపతే ప్రేమామృతం అప్నవనాత్ కుర్యాదస్య విరాజతే గిరితటే శివం వివేకినకః. సో ఈ రకంగా అన్ని ఉత్తమమైన వాటిలో నుంచి రాధాకుండ ఒకటి, గంగానది ఒకటి అతి ఉత్తమమైనది. The statement that their hair was wet indicates that it was directly moistened by the water originated from the lotus feet of Vishnu, the Ganges. Whosoever touches the water of the Ganges to his head surely touches the lotus feet of the Lord directly and can become free from all effects of sinful acts. అన్ని పాపాల నుంచి, పాపాలు ఏమున్నది అసలు, పాపాలు విముక్తి అయిపోవడం అనేది అసలు అది ఉద్దేశంలోని లేనే లేదు. అదంతా బై ప్రొడక్ట్. అది భగవంతుని ప్రేమ మనకి డైరెక్ట్ గా దొరుకుతుంది, భగవంతుని అనుగ్రహం డైరెక్ట్ గా దొరుకుతుంది. అండ్ దాంట్లోనే మనకి ఒక బై ప్రొడక్ట్ లాగా పాపాలు పోతాయి. ఎక్కడైతే భగవంతుడు ఉంటారో పాపాలు అక్కడ ఉండేదానికి అవకాశమే లేదు. సో ఇది ఆంజనేయ స్వామికి కూడా శనిదేవత వచ్చారు, 7.5 సంవత్సరాలు పీడించాలి అన్నారు. కానీ మీకందరికీ తెలిసిందే మిగతా వాళ్ళందరినీ కూడా శనిదేవత, దేవీ దేవతల్ని సైతం వదలలేదు, కానీ ఆంజనేయ స్వామిని మాత్రం పట్టుకోలేకపోయారు. ఎందుకు అని అంటే అణువులోని రాముడు ఉన్నారు. అతని హృదయాన్ని చించితే సీతారాముల వారు కనిపించారు. అలాంటిది అణువులోనే అతనికి రాముడు నిలుస్తున్నారు. మరి ఎక్కడుంది స్పేస్ శనిదేవతకు వచ్చేదానికి? కాబట్టి శనిదేవతకి చోటు దొరక్క అతను వదిలేశారు. సో కాబట్టి ఎక్కడైతే భగవంతుడు ఉంటారో అక్కడ పాపములు గాని, కష్టాలు గాని, ఇబ్బందులు గాని ఉండే అవకాశమే లేదు. కాబట్టి గంగా నీళ్లు కొద్దిగా తల మీద జల్లుకున్నారు అని అంటే పద్ధతి కూడా ఏంటి అని అంటే గంగా నది నీళ్లు గాని, లేకపోయిందా రాధాకుండ్ గాని, శ్యామ్కుండ్ గాని ఇటువంటి మహిమాన్వితమైన నీటిని మనం తాకాలి అని అంటే దాని పద్ధతి ఏంటి అని అంటే డైరెక్ట్ గా కాళ్ళు ఎప్పుడు పెట్టకూడదు. నీళ్లు కొద్దిగా తీసుకొని ఫస్ట్ తల మీద జల్లుకోవాలి, నమస్కారాలు అర్పించుకోవాలి, వీలైతే దండవత్. సో ఈ రకంగా నమస్కారం పెట్టుకున్నాక వీలైతే పువ్వులుంటే చేత్తోని పుష్పాలు అర్పించుకోవాలి. లేదు అని అంటే కనీసం నమస్కారం అర్పించుకోవాలి, తల మీద శిరస్సు మీద జల్లుకోవాలి నీళ్లు, దాని తర్వాతే కాళ్ళు పెట్టాలి. అండ్ రాధాకుండకి ఎవరైనా వెళ్ళేలాగుంటే రాధాకుండలోని ఈ రకంగా చేసిన తర్వాత 3 మునకలు వేసుకోవాలి, మళ్ళీ శ్యామ్కుండ్కి రావాలి, శ్యామ్కుండ్లో 3 మునకలు వేయాలి, మళ్ళీ రాధాకుండ్లో 3 మునకలు వేయాలి. ఇది పద్ధతి. సో ఎవరైతే తల మీద జల్లుకుంటారో వారికి డైరెక్ట్ గా విష్ణు యొక్క ఆశీర్వాదం దొరికినట్టుగానే, విష్ణు యొక్క పాదాలు దొరికినట్టుగానే అంటున్నారు. అండ్ భగవద్గీతలోని మనకి ఆల్రెడీ చెప్పేశారు, విష్ణు పాదం అవాప్నోతి భయ శోకాది వర్జిత. సో ఎవరైతే భగవద్గీత చదువుతారో వారికి కూడా విష్ణు పాదం దొరుకుతుంది అని. కాబట్టి రెండిటి మధ్యన తేడా లేదు గంగా నదికి అండ్ భగవద్గీత. ఇఫ్ ఆఫ్టర్ టేకింగ్ ఎ బాత్ ఇన్ ది Ganges or being washed of all the sins a man guards himself against committed further sinful acts, then certainly he is delivered. సో వారు గంగా నది స్నానం, భగవద్గీత చదువుకున్న తర్వాత వారు మళ్ళీ పాపం అనేది చేస్తుంటాము జీవితంలో, ఖచ్చితంగా చేస్తుంటాం. కానీ ఆ పాపం అనేది పునః చేయకుండా ఉంటే చాలు. ఒకసారి గంగా నది స్నానము లేక భగవద్గీత చదువుకున్న తర్వాత అర్థం చేసుకున్నాక పునః పాపాలు చేయకూడదు. ఒకవేళ ఆ రకంగా చేయకుండా ఉంటే వారికి మోక్షం దొరుకుతుంది. బట్ ఇఫ్ హి అగైన్ టేక్స్ అప్ ది సిన్ఫుల్ యాక్టివిటీ, his bath in the Ganges is as good as
that of the elephant who nicely takes his bath in a river, but later spoils the whole thing by covering himself with the dust on the land. సో అదే గాని మళ్ళీ పాపాలు చేస్తున్నారు అని అంటే వారు ఆ గజస్నానం అంటారు. గజస్నానం అంటే ఏంటి అని అంటే అవి స్నానం చేస్తాయి చక్కగా, చేసిన తర్వాత మళ్ళీ అవి ఇసుకలోని భూమి మీద ఉండే ఇసుకని తీసుకొని వాటి ఒంటి మీద జల్లుకుంటూ ఉంటాయి. సో ఆ రకంగా పాపాలు మళ్ళీ చేయొద్దు అనేసి చెప్తున్నారు. ప్రస్తుతం మనం విరామం తీసుకుందాం. పంచకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ